ముమ్మాటికి ఆ మాట చెప్పుకోవాలంటే ఒకటే, ఏమీ లేదు. బిగ్ బాస్ షో అనేది నెవర్ బిఫోర్ ఎవర్ ఆఫ్టర్. అది ఒక రియాలిటీ షో. ఒక రియల్ లైఫ్ని ఒక రియల్ లైఫ్గా మార్చే షో ఏదైనా ఉంది అంటే అది కేవలం బిగ్ బాస్ షో మాత్రమే. ముసుగు వేయొద్దు వయసు మీద అంటే నువ్వు ఎంతకాలం ముసుగు వేసుకున్నా బిగ్ బాస్ ఆ ముసుగుని అలా తెరిచేస్తాడు. అర్థమైందా? బిగ్ బాస్ షో అనేది నెంబర్ వన్ రియాలిటీ షో. రియాలిటీ షో ఏదైనా ఉందంటే బిగ్ బాసే. బిగ్ బాస్ బిగ్ బాస్ అర్థమైందా? రియాలిటీ షో అంటేనే బిగ్ బాస్. అర్థమైందా? ఒక రియల్ లైఫ్గా మార్చే షో ఏదన్నా ఉంది అంటే అది బిగ్ బాస్ షో మాత్రమే. అర్థమైందా? బిగ్ బాస్తో ఆట పులితో వేట నీకెందుకు రా బేట. చూసుకోండి, బిగ్ బాస్ షో నెవర్ బిఫోర్ ఎవర్ ఆఫ్టర్ షో అది. అర్థమవుతుందా?